วัสดีเจ้า ปะกับครอบครัวตั๋วอ้วนทำกับข้าวลำของเฮาแหมแล้วนะเจ้า แม่เกดห่างหายไปเมินเลยนะเจ้า ช่วงนี้นะคะ บ่ได้ทำกับข้าวนะเจ้า บ่ได้ลงคลิปเลยนะเจ้า ทำอยู่ แต่ว่าบ่ได้ทำคลิปลงอัพลงหื้อป้อแม่ปี้น้องได้ผ่อเลยนะเจ้า วันนี้กลับบ้านยายเจ้า ก็เลยจะทำหมูสะเต๊ะนะเจ้า หื้อต๋ากับยายกิ๋นเนาะ เตรียมหมูหยังไว้แล้วนะเจ้า แต่วันนี้กลับมาเจ้า ยายเตรียมหมูกรอบเจ้า นี่เจ้า นี่เป๋นหมูกรอบ ยายต้มตากไว้หื้อนะเจ้า แม่เกดกลับมาทอดนะเจ้า เด็กๆ กิ๋นข้าวไปเรียบร้อยแล้วนะเจ้า นี่นะ อันนี้เป๋นหมูกรอบตี้เขาทำ นี่ ชัดๆ เลยเจ้า เดี๋ยววันนี้นะเจ้า ทำหมูสะเต๊ะนะเจ้า มาดูวัตถุดิบของเฮาเลย ตี้ขาดบ่ได้ นี่ อันนี้ก็เป๋นหมูนะเจ้า ตี้แม่เกดได้หั่นนะเจ้า หั่นเป๋นชิ้นบางๆ นะเจ้า ประมาณนี้นะเจ้าเนาะ ชิ้นบางๆ เล็กๆ นะเจ้า อันนี้อยู่ครัวตังนอกนะเจ้า เป๋นเตาถ่านนะเจ้า วันนี้ นี่ค่ะ หั่นนะเจ้า อันนี้ก็ใจ๊หมูประมาณกิโลหนึ่งนะเจ้า อันนี้ค่ะ ต่อไปนะเจ้าก็เป๋นกะทินะเจ้า นี่ค่ะ จะเป๋นกะทิตี้เฮาใจ๊นะเจ้า อันนี้เป๋นผงกะหรี่ค่ะ เจ้า อันนี้ในส่วนตี้เฮาจะเอาหมักหมูนะเจ้า แล้วในส่วนน้ำจิ้มนะเจ้า แม่เกดมีพริกแกงมัสมั่นเจ้า แล้วก็อันนี้ใส่พริกแกงตวยนะเจ้า พริกแกงเผ็ดนะเจ้าเนาะ ใจ๊พริกสองตั๋วนะเจ้า แล้วก็มีกะทิเหมือนเดิมเจ้า และตี้ขาดบ่ได้เลยนะเจ้า อันนี้คือถั่วเจ้า เพิ่มความมันนะเจ้า เพิ่มความมันหื้อกับน้ำจิ้มนะเจ้า อันนี้เป๋นอุปกรณ์ตี้ทำน้ำจิ้มกั๋นนะเจ้า แล้วก็เดี๋ยวเฮามาดูวิธีก๋านทำหมูเลยนะเจ้า เจ้า ต่อไปนะเจ้า เป๋นวิธีก๋านทำนะเจ้า เป๋นหมักหมูนะเจ้าเนาะ ขั้นแรกนะเจ้า เติมกะทิลงไปเลยนะเจ้า นี่มันจะใจ๊กะทิ เสร็จแล้วใส่ผงกะหรี่นะเจ้า ผงกะหรี่ลงไป ใส่ไปสองถุงนะเจ้า ละลายผงกะหรี่นะเจ้า กับกะทินะเจ้า หื้อเข้ากั๋นเลย จริงๆ มันต้องมีผงขมิ้นตวยนะเจ้า พอดีว่าแม่เกดบ่ได้ซื้อมาสักกำนะเจ้า บ้านเฮามันบ่มีขายนะเจ้า ผงขมิ้นเนาะ ก็เลยบ่ได้ใส่นะเจ้า กับน้ำต๋าล น้ำต๋าลมะพร้าวหรือน้ำต๋าลปี๊บนะเจ้า พอดีบ่ได้ซื้อมานะเจ้า หลังจากนั้นนะเจ้า เอาหมูของเฮาเทใส่ลงไปเลยเจ้า ผงกะหรี่น่าจะน้อยนะเจ้า เดี๋ยวแม่เกดเติมเพิ่มลงไปนะเจ้า หลังจากนั้นเฮาใส่น้ำต๋าลนะเจ้า อันนี้แล้วแต่ชอบนะคะ ชอบหวานเฮาก็ใส่หวานหน้อยนะเจ้า นักๆ หน้อยเนาะ ถ้าใผบ่ชอบหวานก็ใส่น้อยเดียวก็ปอนะเจ้า แล้วก็เป๋นซีอิ๊วขาว แล้วก็เป๋นน้ำมันหอยนะเจ้า ใส่น้ำมันหอยลงไป เป๋นลืมรสดีนะเจ้า แป๊บนึ่ง อ่ะ เฮาก็คลุกเจ้า คลุกหมูให้เข้ากั๋น เดี๋ยวเกดเอารสดี เติมผงปรุงรสไปนะเจ้า เจ้า ใส่นี่เลย นี่นะเจ้า หลังจากตี้เฮาเติมเครื่องปรุงลงไปนะเจ้า นี่ นี่ค่ะ เฮาก็หมักหมูของเฮานะเจ้า หื้อเข้ากั๋นเลยนะเจ้า นวด เดี๋ยวใส่ นี่ค่ะ เฮาก็ก๋นนะเจ้า หื้อเข้ากั๋น จริงๆ ถ้ามีน้ำต๋าล น้ำต๋าลมะพร้าวนะเจ้า หรือว่าน้ำต๋าลปี๊บนะเจ้า รสชาติมันจะกลมกล่อมกว่าเนาะเจ้าเนาะ อันนี้เฮาใจ๊เป๋นน้ำต๋าลทรายนะเจ้า เพราะว่าอันนี้เจ้า แล้วก็ผงขมิ้นนะเจ้า สีมันก็จะงามแหมน้อยนะเจ้า แต่อันนี้แม่เกดใส่แต่ผงกะหรี่นะเจ้า นี่ค่ะ อันนี้คือเรียบร้อยนะเจ้า อันนี้คือหมูตี้เฮาหมักนะเจ้า นี่ค่ะ หมักกับกะทินะเจ้า แล้วก็เครื่องปรุงทั้งหมดนะเจ้าเนาะ เดี๋ยวเฮาพักหมูไว้ประมาณสัก 15 นาทีถึง 20 นาทีนะเจ้า แล้วเดี๋ยวเฮาจะเสียบไม้นะเจ้า เดี๋ยวเฮากลับมาดูกั๋นนะเจ้า เจ้า หลังจากตี้เฮาหมักนะเจ้า หมูนะเจ้า นี่ค่ะ หมูสะเต๊ะของเฮาเนี่ยเจ้า หมักได้ประมาณสัก 15 ถึง 20 นาทีแล้วนะเจ้า เดี๋ยวเฮาก็จะมาเสียบไม้ไว้นะเจ้า ง่ายๆ เลย เป๋นหมูชิ้นนะเจ้า แล้วเฮาก็เสียบยาวเข้าไปเลยเจ้า นี่แม่เกดเยียะชิ้นยาวอยู่แล้วนะเจ้าเนาะ นี่ค่ะ นะเจ้า นี่มาจ้วยกั๋นเสียบกั๋น เจ้า มันก็จะได้ประมาณไม้นึ่งนะคะ มาเสียบกั๋น เสียบไปเรื่อยๆ นะเจ้า ให้ยายช่วยเสียบ เสียบคนเดียวบ่แป้ หนักๆ ถ้าเฮาใจ๊หมูนะเจ้า ชิ้นบ่ใหญ่นะเจ้า เฮาก็ใส่สักสองอันนะเจ้า แต่ว่าอันนี้หมูมันชิ้นใหญ่นะเจ้า เก็บได้อย่างละอันไปเลยนะเจ้า อันไหนมันน้อยนะคะ เฮาก็ใส่ประมาณสักสองชิ้นนะเจ้า เสียบไปเรื่อยๆ นะเจ้า จ๋นหมดนะเจ้าเนาะ นี่ก็จะ เจ้าอยู่ ฮ้อนจะตายน่ะ ปลูกกันไป ปลูกกันไป ไว้ก่อน ตรงนี้เตรียมทำเครื่องหมูกระทะละไว้เลย ปรุงละไว้เลย เอาไปอาบน้ำเลยเดี๋ยว พรุ่งนี้จะปาเด็กๆ ไปเล่นน้ำนะเจ้า น้ำของ ถ่ายคลิปก่อน พรุ่งนี้ถ่ายคลิปให้ดูนะเจ้า ปิ๊กมาบ้านนี่ต้องมาเล่นน้ำนะเจ้า ตรงนี้อากาศนะเจ้า อากาศฮ้อนเลย วันนี้เบลจะบ่ได้ใส่ถุงมือนะเจ้า วันนี้บ่ได้เอาถุงมือพลาสติกมาตวย ขออนุญาต เจ้า ต๋อนนี้เฮาเสียบไม้นะเจ้า เสร็จแล้วนะเจ้า นี่ค่ะ ใก้จะเสร็จละ นี่ อันนี้คือหมูสะเต๊ะนะเจ้า ตี้เฮาหมักเครื่องไว้เรียบร้อยนะเจ้า พอเฮาทำเสร็จแล้วนะเจ้า เฮาก็จะหมักทิ้งไว้แหมนะเจ้า อันนี้แม่เกดจะหมักไว้ข้ามคืนเลยนะเจ้า อันนี้แม่เกดเสียบต๋อนเย็นนี่นะเจ้า เดี๋ยวพรุ่งนี้เช้านะเจ้า เดี๋ยวเฮาจะเอามาย่างกั๋นนะเจ้า พอเฮาหมักไว้ข้ามคืนนะเจ้า มันจะลำเจ้า แล้วมันก็จะนุ่มเจ้า รสชาติมันจะดีนะเจ้า น้ำหมักมันก็จะซึมเข้าไปในจิ๊นของเฮานะเจ้า ค่ะ นี่นะเจ้า อันนี้เรียบร้อยแล้วนะคะ แม่เกดแพ็คใส่ถุงไว้นะเจ้า ค่ะ เฮาจะเอาหมักไว้นะเจ้า ข้ามคืนนะคะ เดี๋ยวพรุ่งนี้นี่เฮาจะเอามาย่างกั๋นนะเจ้า พร้อมกับทำน้ำจิ้มนะเจ้า เกดทำน้ำจิ้มหื้อดูแหมกำนึ่งนะเจ้า นี่ค่ะ น้ำนะเจ้า น้ำตี้เฮาหมักนะเจ้า มันซึมเข้าหมูนะเจ้า นี่ค่ะ มันก็จะได้นิ่มนะเจ้า เดี๋ยวเฮาจะเก็บไว้ในตู้เย็นนะเจ้า 1 คืนค่ะ